ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, అందమైన పుష్పవాసిని చల్లని చూపుల లక్ష్మీదేవితో కలిసి 4 వేదములలో తెలుపబడి ఉన్న నా స్వామి, నీపై భక్తిభావము ఎక్కువైన నేను ఏమి చేస్తున్నానో నాకు తెలియకున్నది. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, సముద్రములను, ఆకాశమును, కొండలను, 7 లోకములను ఒకటే ఉండగా చేసుకొని ఒక పక్కగా ఒదిగి ఉంచుకున్న నిన్ను తప్ప నేను వేరే వారిని కొంచెము కూడా ఊహించుకోలేకపోతున్నానయ్యా. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, తిరుమంత్రమైన నీ దివ్య అష్టాక్షరిని నేర్చుకున్న నీ భక్తులకు సేవ చేసే గొప్ప భాగ్యమును పొందిన నేను మరొక దైవము గురించి తెలుసుకోలేకపోతున్నానయ్యా. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, గొప్ప భూదేవికి, మెరిసే కన్నుల పుష్పవాసిని లక్ష్మీదేవికి వల్లభుడా, మండించే విషపు పాలు ఇచ్చిన రాక్షసి పూతనను సంతృప్తపరిచిన స్వామి, సంతోషముతో నిన్నే చూస్తున్నానయ్యా. గొప్ప గొప్ప శాస్త్ర కోవిదులు చేరి ఉన్న తిరుక్కన్నపుర నివాసి నా స్వామి, నా ఆత్మబంధు, నిన్ను ఆశ్రయించిన నన్ను అనుగ్రహించవయ్యా. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, పూజించే ఎర్రని నీ దివ్య పాద పద్మములను తలుస్తూ నమస్కరించే వారిని నువ్వు కాపాడుతావు అని కాబోలు ఆ యమవటులు దగ్గరకు వచ్చి ముట్టుకోవాలి అంటేనే అమ్మో అని భయపడుతున్నారు. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, క్షీరాబ్ది వెల్లువన చేరిన శేషపానుపై మెల్లగా నిద్రించిన నా స్వామి, ఓ కరుణానిధి, నీ భక్తుల పాలిట ఆ యమభటులు ఎప్పుడూ దొంగలే కాబోలు. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, చెప్పలేనంత పాపమును మూటగట్టుకుని బాధపడుతున్న నేను బ్రహ్మచారివై ఈ భూమిని కొలిచావు అని పట్టిన హిరణ్యకశిపుడి అలంకరించిన గుండెలను చీల్చావని తలుచుకుంటూ కాలము గడుపుతున్నానయ్యా. ఓ తిరుక్కన్నపుర నివాసి నా స్వామి, నీ భక్తుడుగా చేసుకుని నా మనసులోన నిండిపోయిన నా స్వామి, ఈ భక్తి పాటలతో నా క్రూర పాపములన్నీ పారిపోయాయ్యా. సిరి సంపదలతో కళకళలాడే తిరుక్కన్నపురమునందున్న స్వామికి భక్తుడు అయిన కలివేరి చెప్పిన ఈ 1000 ద్రవిడ పాశ్రములను ఎల్లవేళలా విధిగా పాడగలిగిన భక్తులు తమ జీవిత తదనంతరమున వైకుంఠమునకు చేరగలరు.